ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាគណៈព្រះពុទ្ធសាសនាសព្វថ្ងៃស្ថិតនៅមន្តំល្អនៅក្នុងលង្កាទ្វីបណាទៀតនឹងជាកោះមួយជាប់នឹងប្រទេសឥណ្ឌានឹងការដែលព្រះធម្មនុភាព្រះអង្គទ្រង់គង់ទៅជន់នៅឡើយព្រះអង្គទ្រង់ស្ដេចយាងទៅកាន់លង្កាទ្វីបនឹង3ដងទៀតប៉ុន្តែព្រះអង្គពុំបានជួបមនុស្សទេនឹងនៅនឹងកោះលង្កានឹងណាគឺព្រះអង្គទ្រង់ស្ដេចយាងទៅលើកទី1នោះដើម្បីផ្ចាញ់នៅពួកយក្សដែលវាចូលមកគ្របសង្កត់នៅនឹងកោះនឹងឯងដោយក្តីថាធ្វើនៃភាពវឹកវរចលាចលឲ្យដល់កោះនឹងព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ស្ដេចយាងទៅដោយមិនមានភិក្ខុដតីណាទៅតាមទេណាចឹងនឹងទៅផ្ចាញ់ពួកយក្សទាំងអស់នឹងនៅពីលើក្រុងអនុរាធបរិសពថ្ងៃនោះដែលជាទីក្រុងដ៏ធំមួយនៃកោះនោះគឺព្រះអង្គទ្រង់ស្ដេចយាងទៅនៅក្នុងថ្ងៃ15កើតខែបោះបន្ទាប់ពីព្រះអង្គបានត្រាស់8ខែទៀតនឹងហើយលើកទី2ព្រះអង្គទ្រង់ស្ដេចយាងទៅក៏ស្ដេចយាងទៅជួបជាមួយនឹងពពួកនាគព្រះអង្គទ្រង់ស្ដេចយាងទៅនៅក្នុងថ្ងៃខែដាច់15កើតខែចែកណាគឺថ្ងៃដាច់ខែចែកណាហើយក្នុងឆ្នាំដែលព្រះអង្គក្នុងឆ្នាំទី5បន្ទាប់ពីព្រះអង្គបានត្រាស់នឹងព្រះអង្គទ្រង់យាងទៅម្ដងទៀតថ្ងៃឧបោសថណាឧបោសថខាងកាលបៈខែចែកជាឆ្នាំទី5បន្ទាប់ពីព្រះអង្គបានត្រាស់នឹងជួបពួកនាគលើកទី3ព្រះអង្គទ្រង់ស្ដេចយាងទៅម្ដងទៀតដែរគឺនៅក្នុងឆ្នាំទី8បន្ទាប់ពីព្រះអង្គបានត្រាស់នៅក្នុងថ្ងៃ15កើតខែពិសាព្រះអង្គទ្រង់ស្ដេចយាងទៅជាមួយនឹងសមិទ្ធិសុមនៈទេវបុត្រនឹងជួបពួកអ្នកដែរអត់បានជួបពួកមនុស្សទេនឹងក្នុងកាលដែលព្រះអង្គទ្រង់ស្ដេចយាងទៅនោះព្រះអង្គទ្រង់បតិសិន3ជុំកោះណាចឹងបតិសិនដោយអំណាចរិទ្ធព្រះអង្គតាមអាកាសណាបតិសិនតាមអាកាសនោះ3ជុំដោយព្រះអង្គទ្រង់ពិចារណាជ្រាបច្បាស់ថាកាលដែលព្រះអង្គទ្រង់បរិនិព្វានទៅកន្លងទៅសាសនានឹងតាំងមាំនៅនឹងកោះនឹងក្រោយមកដែលព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គទ្រង់បរិនិព្វានទៅបានជាង200ឆ្នាំក្នុងកាលនោះព្រះមហិន្ទថេរដែលត្រូវជាកូនរបស់ព្រះបាទធម្មាសោកនឹងបានបួសជាព្រះអរហន្តជាមួយនឹងព្រះនាងសង្ឃមេត្តាព្រះមហិន្ទថេរនិងព្រះនាងសង្ឃមេត្តានឹងជាបងប្អូនបង្កើតត្រូវជាបុត្រធីតារបស់ព្រះបាទធម្មាសោកណាព្រះមហិន្ទថេរនឹងបាននាំព្រះពុទ្ធសាសនានឹងមកផ្សព្វផ្សាយនៅនឹងកោះលង្កានឹងដែលញ៉ាំងព្រះជាណាទេវេណតិយៈទេសៈនឹងព្រះជានឹងឲ្យជ្រះថ្លាព្រមទាំងពពួកជនបានស្ដាប់ធម៌ទេសនាមានសេចក្តីជ្រះថ្លានឹងពុទ្ធសាសនាដែលក្នុងកាលនឹងពុទ្ធសាសនាជាង200ឆ្នាំនឹងគឺព្រះអង្គប្រេនពៀនទៅបានជាង200ឆ្នាំនឹងហើយក៏បានរៀបចំដើម្បីអរតនីប្រធាតនឹងរួចទៅនឹងអរតនីនៅដើមពោធិព្រឹក្សដើម្បីយកទៅដាំនៅនឹងកោះលង្កានឹងគណាចំពោះកោះលង្កានឹងឯងមានការបដិស្ថាននៅដើមពោគ្រប់គ្រប់ព្រះសម្មាសម្ពុទ្ធទាំងនៅក្នុងផែនដីនេះព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ព្រះនាមកកុសន្ធោក្នុងកាលនោះកោះនឹងក្នុងកាលដែលសម័យព្រះសម្មាសម្ពុទ្ធកកុសន្ធោទាំងនឹងណាគឺក្នុងកាលនោះស្រុកនៅនឹង
กาะนั้นเมียนกาโรเพื่อเอาวิบัติจราจรจรนะให้เปรียสมาสามปุตตะเกาะสังโฆตรงสระเกียงได้ชูมนุษย์ให้ตรงสำแดงกับพวกพระมนุษย์มาสมรัยเนี่ยพอฉลาดนะโดยเตยเปรียญพระองค์ก็ตรงบานสระเกียงตะกงในหนึ่งที่กันไหลมุ้ยในสับไงฮาถามหาเมฆวอนบันเดนองสัพนาเปรสมาสัมพุทธกะเกาะสันโทนั้นกะไหลนั้นชมทามหาตัทธวอนกวงสมาบัติในกะไหลนั้นโดยเตยพระองค์ตรงเมียนเปรียบริวิตกะลำใบเอาที่คนไหนนอมยกดาวโพยกเตยประดิษฐานในหนึ่งเกาะหนึ่งก็หลังการสับไงที่ดาวนั้นคือเมียนกาประดิษฐานในดาวโพครบครบเปรสมาสัมพุทธนั้นเป็นเรื่องรู้เจนนตีพี่คนไหนเช่นได้นอมยกบางโพนังใจนะบางโพขนมการน้องได้เปรียสมาสัมปุตกะต่อสันโทบางตรานั้นชโมเสระสับปรกแต่หากจะดำเชเรนะเช่นหนึ่งโยงเมฆทางทบโงโยตเดชทานดำในนั่งมหาตถวรนั่งอะไรนั่งให้ขนมศาสนาในเปรียสมาสัมปุตเจ้านาเกมโนนั่นก็เมียนแต่ขนมการนั่งการแรงการแรงนั่งดังจังเทพเรศมาสามปุตรรวมสระเกียงเตยเตียนไอบันรุมงอบในเพยให้สำแดงตะทัวติสนามนุบานสำไรเนี่ยพอชรานะนั่งดูเตยฝังตรงกลมสมาบัตในนั่งกะไลนั่งกะไลในบานประเทศทางตะวันโพมปีกับปุตรมนนั่นนะนั่งปันแต่ขนมศาสนาเรศมาสามปุตรเจ้านาเกมโนนั้นกลายนั้นเมียนชมทามหาเนกวอนโดยเตยพระองค์ตรงเปรียบเปรียวิตกะนั้นเอาที่คนไหนนักที่คนไหนชมกะนักกะปัตตาเป็นนอมโยกในโปติปรกโปติปรกเปรียสมาสามปุตเจ้านาเกมโนบางตรานั้นคือดามุตตมโปเดียนดามโลวีนะนั่งโยกเมฆังตะโบงนะเมฆังตะโบงนั้นหายจากทางสดามกับบานได้โปรสำหรับดอกกาได้เปรตมาสัมปุตระดังใบประเพณีทางกายจังทางสบงนั้นคือจะทางสดำนั้นโยกไปถวายดอกเปรตมาสัมปุตระองตรงประเตียนดอกปริพีพีปริพีตรงดำปริพีขนมศาสนาเปรตมาสัมปุตกะเกาะสันโทเป็นเนียมอัพเฮฮารีดอกมาศาสนาเปรตมาสัมปุตเก่านาเกมโนชมัวสมัติมหารีหนึ่งยังดำไปไอ้ดำกะไลกะไดนั่นเด้ดอกเปรียสมาสามพุทธกัสสปะตุสปัวเนี่ยนำการนั้นก็เมียนเปรียชี้ให้นางอุปราชลุกตอกเต็งเนี่ยการกะลาพอเปรียสมาสามพุทธตรงสระเยียงเตยรงงอบอธิกรนั้นจำได้ประโถมนุษย์บานจูปองบานดับประโถบานสมรัยเนี่ยพอฉลาดนะรุ่ยเตยปองก็สระเยียงเตยกุ้งสมาบัตินึกกะไลได้แต่ได้ทางดาวโพนั่งนั่งสมัยเปรตมาสามปุตตะสัพปะนั้นเป็นไรนั้นชโมทามหาสารวอนรู้ป้องตรงปริวิตกะดาวพิคนไหนเจ้าสทอมเนียพิคนไหนนอนเมย์โปเมย์โปปีกะไลในตราดังโปรโปได้เปรตมาสามปุตตะดังก่อนนั้นจะมากะไลจะมวยเด็กเนียนั่งเตะยังบันนอนเตะสทอมเนียพิคนไหนนั่งเตะจะมวยนั่งพิคนไหนพรำรวยอ่องนะจะมวยนั่งเตะแบบนั้นเตะได้เด็ดนั่งจังใบเลิกนั้นจะติดใบเรศไทยกอดไฟดาวเปรตมาสามปุตนั่งไอ้กอดเปรตมาสามปุตไฟดาวเปรียชีเปรียชีขนมศาสนาในเปรตมาสามปุตกษัตริย์ในหนังเกาะนั้นเปรียชีนั้นเป็นเนียมถ่าจียอนตะจียอนตะฮาเรียนั้นดำเตยดำโปดำโปได้เปรตมาสามปุตกษัตริย์ตัวสุโขปันตระดำนั้นคือดำนิโครทวันเดียนคือดำเฉยนะอาจารย์นิโครจะปรึกดามเชรย์จันนั่งจังจำไหมทุกคนจะเห็นย้อมจันนะดามโพรบอกเปรตสมาสามโพรกะก็สันโธคือดามเชรย์อาจารย์เสด็จจะปรึกดามโพรบอกเปรตสมาสามโพรกานาเกมโนคือดามตุ้มโพคือดามโนเวียประกาศสปะตัวสปุลคือดามนิโครจะปรึกคือดามเชรย์นั่งไอดามโพได้เปรตสมาสามโพรบารมีครูวังบานตรักคือดามอาศัตปรึกนั่งเห็นเอาใจดาวนาได้ปรองตรงกวงในปีคราวไฮบานตราดังชมวัฒดาวโปต่างอ๋อให้ในขนมศาสนาเนี่ยได้เปรียสมาสามปุตบารมีครูปรองตรงแปรนิเปียนเตยนะเช่นบานเกียงปีโดยชนามนั้นกับบาทธรรมเนี่ยสาว
บานรีบจอมดำไปยกในดำโปนะได้เขียนเมฆมุ้ยเอาประเดี๋ยวฟังคำเมตตาเท่าไรนั่งนอนยกเตะดำในหนึ่งตีกันเลยหมดหนึ่งเองหนึ่งตีกันเลยหมดหนึ่งเลิกตีมุ้ยชั่วโมงมหาเตตะวันเลิกตีปีชั่วโมงมหาเนตะวันเลิกตีไปชั่วโมงมหาสารวันตีไปตีบุญเนี่ยนำชั่วโมงมหาเมฆวันนำกันเลยแต่มุ้ยจะมุ้ยเนี่ยจังหนึ่งเรื่องสมัยสามพุทธบารมีครูในยังหมดหนึ่งกว่าองค์พระนิพพานพระองค์บานอัติธรรมนะอัติธรรมดอกกาสมัยในบาทธรรมเนี่ยสาวนั้นก็สมัยในโปในตึกทางตะบงนั่งเองดักเละโจมองในน้ำกระทางเนี่ยให้นิจิกาอัติธรรมบอกกับองค์ตีมวยตีปีก็ในโปนั่งบานสมัยในปาริหานั่งให้ติดใบอัติธรรมบอกอังในโปนังเองก็อันใดตื้อจังเพียรชนะเมฆให้โจตึกนองไอดอกก็ได้มนุษย์ต่างหลายมือมันเคยนั่งนั่นคือเปรตสมัยสามปุตตะรมครูพร้อมอัติธรรมมนหนึ่งระดิเปียนดำใบบ้านหรือในโปนังโยตึกประดิษฐานดำหรือในกองลังกาเดียนนั่นบาทำเนี่ยสาวกาเด็กบ้านตะตูดำดังหาทางกอลังกาดังไอ้ตะกาดำโปยกตะดำเนาะก็บ้านเชียบสิกระไดนี่รีบจำจับใจจำเรียกเพลย์ตั้งแต่ปีปัตตะเลยบดหนอประมาณเจ็ดปีโยมาดอกดำโปนั้นเต้นนั่งให้จับใจเป็นเชิงเมฆปีเคลื่อนดำใบเอาเชียงที่เธอเพียเจเนี่ยน้องการนักวิศกรรมเตอร์บดมีเม็ดที่เชียงระบบเรียเชียเต้นเรียเชียก็สมกอทาจิตเชียงระบบอ๋องเชียงเมียนก็จับใจเอาโยเมียนนั่งตะเคยวิศกรรมเตอร์วัดบางโยเมียนนั่งตะเคยสู่เปรียเชียทาเฟอร์ขนาปนาเปรียเชียทาสระเตอร์เลยเชียงไอเนี่ยเธอปนาก็ละมุมไอเตอร์ขนาเตอร์จังวิศกรรมเตอร์วัดนั่งก็ปันโยปะฮะอังไอเมียนนั่งให้ดอยนักอานุเพียเตอร์จะเพียเชียนเนี่ยนะเพียเชียนเนี่ยนั่งรงวัดรงวัดมัดจุ่มวิ่งตมบุญหัดนะรงวงมอดเพชรเนี่ยนั่งกบวนหัดเดี๋ยวนะให้เมียนกบปัวปรามหัดนะปัวปรามหัดนั่งให้กบรักกบใบถนอมนั่งกบรักเมียสับก็เช่นกบใบถนอมให้กันดับมอดเลื้อปปันกลัวปมอยทำไรนะเนียงขยมทรงอ้อแปรกลนั่งอ้อกลนจมปูกาตุสนา